హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? మేమైతే చాలా బాగున్నామండి. చూసారా ఈ ఫోటో ఏంటి అనుకుంటున్నారా? మా చిన్నోడు పుట్టిన 4 days కి అయితే ఈ ఫోటో అయితే తీసానండి. ఇంత చక్కటి ఫోటో ఎక్కడ నేను చేయించాను అనుకుంటున్నారా? ఫ్రేమ్ చాయిస్ అనేసి అయితే ఇన్స్టాగ్రామ్ అండ్ యూట్యూబ్ ఛానల్లో అయితే ఉన్నారండి. అన్న అయితే చాలా బాగా చేస్తున్నారండి. క్వాలిటీ అయితే చాలా బాగుందనమాట. చాలా రీజనబుల్గా అయితే చేస్తున్నారండి. ఫ్రేమ్ చూడండి ఎంత నీట్గా ఉందో కదా. నెక్స్ట్ వన్ వచ్చేసి ఇదిగోండి, ఇదనమాట. ఇది వచ్చేసి మా పిల్లలవండి. మా ఇద్దరు పిల్లలు అయితే ఇలా అయితే చేయించాలన్నమాట. సూపర్ అంటే సూపర్గా ఉందండి. క్వాలిటీ అయితే చాలా బాగుంది. ఇది వచ్చేసి సైజ్ వచ్చేసి 8x12 అండి. ఇంకా మనకి జస్ట్ 143 రూపీస్ అనమాట. చాలా రీజనబుల్గా అయితే ఉంది. వీళ్ళు వచ్చేసి వైజాగ్లో అండి, గాజువాగ్ దగ్గర చేపిస్తున్నారు. ఎవరికైనా కావాలనుకుంటే ఒకసారి స్క్రీన్ పైన అయితే నెంబర్ ఇస్తానండి. అన్నకైతే ఒకసారి నెంబర్ అయితే వాట్సాప్ చేయండి. మంచి ఫ్రేమ్స్ అయితే ఇస్తారు. క్వాలిటీ అయితే సూపర్ ఉందన్నమాట. వీడియో నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్. బాయ్ ఫ్రెండ్స్.